যাও রে বা। দুশমনর বউর লগে আমার কিতা মাত? দুশমনর বউর লগে আমার কুনু মাত নাই। আমি তোমার দুশমনর বউ না, তাই মাত আছে না। কিতা? ভাইরে বা, তোমার ভাইয়ে বুলে আমার ফুয়ারে মাইরা তোমারে ফাঁসাইতা, ইখান কিতা হাছা নি? আমিও তুকাইরাম, ফাঁসতাম যখন তে আব্দুল হাসিমরে মারিয়াউ ফাঁসি, এমনে ফাঁসতাম কেনে? শোনা ভাইরে বা, তোমার আল্লার দোয়াই, তুমিও তো আমার ফুয়াগুতারে কত মায়া করো, কেনে রে বা আমার ফুয়াগুতারে মারতায়? তে কিতা করতাম আমি? নিজে তো বাঁচা লাগবো রে বইন। হে নিজর ফুয়ারে মারিলিতো চার, আর আমি তো পরার বেটা। বড় ভাইরে বা, আমি তোমার পাও কান্দাত ধরলাম, আমার ফুয়াগুতারে আইনা দাও, দরকার লাগলে আমি গাঁও ছাড়িয়া যাইমু। এ রে রে, আমি মনে করছি আরো মশা ডাকাইরায় মনে কয়, ওর পাও ধররায় নি তুমি, তুমি পাও ধরতায় কেনে? আমি তো বুঝছো না নি, পাইছি না, না, বুরু মিয়ার বাঁশ হটাই বাই দিয়া হারাই দিলাম মনে, বুঝছো না নি, তুমি পাও ধরতায় কেনে? বড় ভাই, তোমার তো জাগা লইয়া বেজাল, দরকার লাগলে আমি জাগার দলিল অখান লুকাইয়া আইনা তোমারে দিলাইমু, তবু আমার ফুয়াগুতারে মাইরো না রে বা ভাই। চুরি করি নিতাম কেনে? আগামী সপ্তাহ তো বুরু মিয়া মামলাত জিতি যিরা। ও জিতি যিরা দেখিও তো হে চার আরেকটা মামলাত বুরু মিয়ারে ফালাই দিত। অত সুজা নায়, বুরু মিয়ার বাঁশ রেডি। ও ভাই, তাইন আব্দুল হাসিমরে পাইলে না তোমারে ফাঁসাইতা। আমার ফুয়াগুতারে যদি পাও তুমি আইনা আমার আতো দিলাইও। দিলাইলে নানি আমি লুকাইয়া গাঁও ছাড়িয়া যাইমুগি। তে আর তো তোমার কুনু বিপদ নাই। না গো বইন, ইতা জিনিস আমারে হুনাইয়া লাভ নাই। তুমি তোমার জামাইরে সামলাও। ও ভাই, ও ভাই, ও ভাই, ও ভাই, যাইও না রে বা। তোমার আল্লার দোয়াই রে বা। আমি তো তোমার বইনর লাখান মানুষ। মনে করো আমার ফুয়া তো তোমার ফুয়া। মনে যদি কয় তুমি আমার ফুয়াগুতারে বাঁচাও রে বাবা, আমার ফুয়ারে মারিও না। না, না, আমি তোমার ফুয়ারে মারতাম না। আচ্ছা, যাক, মন গলি গেছে তোমার ই কথা শুনিয়া। তে এক কাম করো, তোমার জামাইর হাত থাকি তোমার ফুয়ারে বাঁচাও, বুঝছো না নি? তোমার ফুয়ারে আমি কুন্তা করতাম নায়। আচ্ছা, দরকার লাগলে আমি জামাইরে খুন করমু, তবু আমার ফুয়ার কুন্তা অইতে দিতাম না। এই, তুই কই যাইতে? হ্যাঁ? তুই কই যাইতে? আমি কই যাইতাম? আমি বিচারো যাইতাম। ও হুনো চাই, আমি যাইরাম বিচারো, বুরু মিয়ার গেছ তনে একটা ডেট আনতাম। ও তুই লগ ধরলে কিতা লাগি, ও কথা আমি বুঝলাম না। এই, তোরে ডেট দেওয়া লাগবো নি আমি না গেলে? ও হুনো চাই এবলা, আমারে ডেট দিত না কেনে, আমি কিচ্ছু বুঝছি না। তোরে ডেট দেওয়া লাগবো নি? আমার দিব না, কারে দিব তো? আমি অত্র এলাকাত বিচার করি, আইজ তনে না, আমার বাপের লগে লগে থাকিয়া বিচার করি। তুই কোন গেছস? আমার বাপ দিস না। বাপে কারে নিছইন বিচারো? বাপে নিছইন আমারে। ও হুনো চাইবা, ও যে মাতরে ইলা যদি তুই মাইনষর সামনে মাতস, তে তোরে বিচারি মানবো না আমারে বিচারি মানবো? ইখানো তোর বাইরে মানুষ না। ইখানো মানুষ নাই, ইখানো কেউ নাই, আমারে বিচারি মানা লাগবো তুমি। হায় রে হায়, কিতা যে করতাম অখন তারে, আমার মনে অলা কর। আমার মাতিস না, ঠিক আছে, ঠিক আছে। ওই, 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 এই, তোর কিগুর বিয়া লাগছে রে? কিগুর আঙ্গা লাগছে? তুই যে অখন লেম্বুর তলে হামাইবে। ওই, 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 তুমি কুথায় যাও কেনে বা শুনো, আমি মনর সুখে গান গাইরাম, ইনোর মাঝে আমার কুতানি লাগে নি, হে? এই, মনের সুখ কিতা রে? মনের সুখ কিতা রে? দেখো, কই মাহি, দুইও ভাই কোন ভাই রুয়া গাইবা, কই যাইতায়? এই, গান গাইয়া গাইয়া, নাচিয়া নাচিয়া রাস্তা ঘাটে। এই, তুই তো মুরব্বি অই গেছস। অখানো তো সাইড গেছে রাস্তা, হারামজাদা। বুঝলাম না বা আমজাদ ভাই, হে? গলা আমার, শক্তি আমার, জোর আমার, পাও আমার, গাইয়া আইরাম আমি, রাস্তা অইছে সরকারি, তুমি আমারে গাইল্লিরায় কেনে, আমি বিয়া খাইয়া আইয়ার। এ? ই কিতা কস? বিয়া খাইয়া আইরে? হেই, আমরা যে দুই ভাই গাঁওর মাঝে বিচারি, আমরারে তুই মুক্তি কইলে না। ও হুনো, এই, তুই কোন দিনের বিচারি? আর তোরে দাওয়াত দিতে না, তুই গিয়া খাইলিতে, বিনা দাওয়াতে কেউর বাড়ি খাওয়া নাই। হায় রে, হায়, সব খানো আঙ্গুল আছে না, আমি কিন্তু বুঝলাম না। যেটা মাতি ওটারও উত্তর দে, তার কারণটা কিতা? বন্ধ কর। এ রে, ভুল অই গেছে আমার, বিয়া নায়, বিয়া নায়, বা তোরে কইতাম বিয়ার গান বা। ও, মানিকর দোকানো কি চা একটা খাওয়া। এর মাঝে আমি বিয়ার গান লাগাই জানি। একবারে দেখলাম যৌবন কালো নানি, জল দিয়া টকবক টকবক করে দেনি। আর ও গাইতে গাইতে আইলাম, বিয়া শাদী কোনটা না দেবো ভাই। আচ্ছা রে ভাই, ইতা বাদ দে রে। এখন কউক্কা দুইও বিচারি যাইতায় কেনে? হায় রে হায়, যাইতাম আছলাম বুরু মিয়ার বাড়িত এক বিচারর লাগি। এই, বন্ধ কর, তুই যাইতে আসলে। যাইতাম আছলাম বেটা, বুরু মিয়ার বাড়িত। ও কটাই মিয়ার লগে দেখ বেতাল, ওইটা শেষ করবার লাগি। হে আমার লগ ধরিলিছে। হায় রে হায়, আমি লগ ধরছি না, তুই লগ ধরছস। তুই নি আমার ঘরে ঘরে আইলে বিলাই লাগান। এই, 5 মিনিটের বড়, আর নাইলে খুব অসুবিধা অইলো নে। 5 মিনিটের বড় অইলো তো বড়। আমরার বড়। ও হুনো, যাই বলা। কিতা যে মাতে, কিতা অয়, ওটা কইরা বিচার করিলিতে নি। যে ঘরের বিচার করতে পারে না, এ বাড়ির বিচার করতে পারে। এই, 5 মিনিট না, 5 বছরের বড় অইয়া বিচারি অওয়া যায় না। বিচারি অন্য জিনিস, আমি বিচারি। এই, আগে বিচার শিখতে অয়, বিচার কিলা করতে অয়, বিচার শিক্ষা বাদে বিচার করতে অয়। খালি মাতিস না। শিক্ষাই আইছি। বিচারিক্কা বাপের লগে থাকছি, বিচারিক্কি মুরব্বি অকলতর লগে থাকছি, বিচারি অকলতর লগে থাকছি, বিচারি অকলতর লগে থাকতে থাকতে বিচারিক্কি তুমি আমরার ঘরর ভিতরে বই থাকতায়। হায় রে হায়, আমি আগে দুনিয়াত আইছি না তুই আগে দুনিয়াত আইছি? এই দেখো, আর কতবার কইতাম বা? আর কতবার কইতাম, 5 মিনিটের বড় আর 5 বছরের বড় অইলো, বিচারিও যায় না। এই, বিচারিলে আব্বা তো, আব্বা তোরে মায়া করতা না, আমারে মায়া করতা। আমি পয়লা ফুয়া, আমারে বেশি মায়া করতা, লগে লগে নিতা। হিকাইতা বিচার। ও নো, মায়ার লগে অইলে বিচার। মায়া করতা তুই বেবুতা আছলে, এর লাগি তোরে একটু মায়া করতা। হায় রে, ইগুরে আমি কিলা বুঝাইতাম কছ, কুনু লাখান বুঝাইতাম পারতাম নায়। হুন, তুই যুদি বিচার করতে অয়, তুই তোর একলা যাইস, আমার লগে আইস না। আরে বেটা, আমি যাইনি। আমার লগে লগে তুই ছুটস কেনে? ইয়া গফুরের রহিম, অউ আইলো সিধা কুত্তার লাখান করে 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 করে। আমি একটা ফার আওয়াজ অইয়া বিচি যাইছি। অখন দেখি হে, অখন আমি তার লগে লগে। ও, হুনো, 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 হুনো। এ, সামলাই মাত, সামলাই মাত। মিছা আর মাতিস না। বুড়া অই গেছস কি? এর মাঝে মিছা মাত ছাড়লে না। ইয়া গফুরের রহিম, মিছা মাতলাম? আমি মিছা মাতলাম? কে, কে? ইটা মাইনষে দেখরা।